ธาของท่านเจ้าภาพเจ้าศรัทธา สมัครสมาน ความสามัคคีของพี่ของน้องของญาติของโยม ได้ร่วมกัน เพราะว่าเฮาท่านทั้งหลายเป็นผู้ที่มีจิตเลื่อมใส ในการสร้างน้ำทำบุญ ในการทำบุญกฐินของข้าวครั้งนี้เกิดขึ้น เพราะบุญอีหยังก็ตาม ที่เฮามีโอกาสได้เฮ็ด มีโอกาสได้ทำ มีโอกาสได้สร้าง เพราะว่าบุญคือสื่อของความสุข บุญคือสื่อของความสำเร็จ บุญคือสื่อของความเจริญงอกงาม เฮาจึงมีความเชื่อ มีความศรัทธาในเรื่องของบุญอยู่เป็นเนืองๆ เพราะว่าปกติเฮาทอดผ้าป่า เฮาก็ได้เฮ็ดอยู่แล้ว เฮาเฮ็ดบุญนั่นบุญนี่ ทำบุญตักบาตร เฮาก็เฮ็ดอยู่แล้ว ซึ่งเฮาท่านทั้งหลายเป็นผู้ได้ทำ เฮาก็ย่อมได้รับบุญที่เฮาทำ เฮาทำจั่งใดไว้ เฮาก็ย่อมได้รับผลของบุญ ผลของกรรมนั้นๆ แต่ว่ากฐินนี่มีความแปลก ก็คือญาติโยมเป็นผู้ทอด เป็นผู้ถวาย โยมก็ได้บุญ โยมได้บุญในส่วนที่โยมเป็นผู้ถวาย อันนี้ก็บ่แปลก แต่ว่าพระเป็นผู้รับ พระเป็นผู้รับผ้ากฐินนั้น พระได้อานิสงส์นำ ความแปลกเกิดขึ้นตรงนี้ว่าได้ทั้งผู้ให้ ได้ทั้งผู้รับ ซึ่งปกติเฮาทำบุญถวายสังฆทาน ทำบุญถวายนั่นถวายนี่ โยมก็ได้บุญเป็นเรื่องปกติ เป็นเรื่องธรรมดา พระได้หยัง พระได้คุเหลือง พระได้สาด ได้หมอน ตัวนี้พระได้ ได้แท้ ถ้าสิว่าพระบ่ได้หยัง โยมก็ว่าบ่แม่น เห็นหิ้วกันอยู่ ไปสวดในบ้านมา ได้สาด ได้หมอน บางเทื่อได้ฮอดสิ้นไหม ได้ฮอดผ้าสะโลง เหน็บใส่ขี้แร้กลับเมือวัดอยู่ ปานนั้นก็ว่าบ่ได้หยัง ลางเทื่อก็ได้สาด ได้หมอน ได้ ให้พระได้เปลี่ยนผ้า เพราะสมัยก่อนนี่กว่าจะได้หาผ้าได้ แสวงหาผ้าไตรจีวร มันบ่มีร้านสังฆภัณฑ์คือซุมื้อนี้ พระจะต้องไปหาจากซากศพ ไปหาจากป่า หาเศษผ้า มารวมกัน เพื่อที่จะมาตัด มาเย็บ มาย้อมให้เกิดเป็นผ้าสบง เป็นผ้าจีวร แล้วเมื่อได้ผ้าผืนนั้นมาแล้วก็ต้องมาขอมติสงฆ์ ว่าองค์ใดมีผ้าอันเศร้าอันหมอง มีผ้าเก่าคร่ำคร่า ก็จึงอนุญาตให้พระภิกษุรูปนั้นเป็นผู้นำผ้าผืนนั้นไปใส่ แต่ว่าก็จะต้องประกอบไปด้วยว่าพระภิกษุรูปนั้นจะต้องเป็นพระภิกษุที่มีความรู้ มีความเข้าใจในการรักษาผ้ากฐิน ฮู้หลักพระธรรม ฮู้หลักพระวินัย ในการถือครองผ้ากฐิน จึงเป็นเรื่องส่วนที่มีความสำคัญหลายอย่างเข้ามา จึงเป็นว่ากฐินจึงเป็นเรื่องที่ทำได้ยาก แต่ว่าเฮาท่านทั้งหลายเป็นผู้มีความตั้งใจ มีความมุ่งมั่น ในการได้ร่วมกันดังรายชื่อนี่ มีหลายๆ ท่าน หลายๆ คน หลายๆ ตระกูล แม้กระทั่งญาติโยมชาวบ้านเฮาได้ร่วมกัน จึงเห็นได้ว่ากฐินนี่เป็นส่วนที่ย่อให้เห็นได้ชัดก็คือ พระได้ผ้า เจ้าภาพเจ้าศรัทธาได้บุญ วัดได้ทุนไปพัฒนาต่อ สามข้อนี้คือส่วนที่ย่อของกฐินลงมา คือพระภิกษุสงฆ์ผู้อยู่จำพรรษาของวัดทุ่งไชย ได้ผ้า ได้ผ้าก็คือได้ผ้ากฐิน ผ้าที่ญาติโยมถวายนี่แหละ เอา สิมี 5 ไตร 10 ไตร 20 ไตร 30 ไตรก็ตาม แต่ว่าเพิ่นใช้ผ้าเพียงผืนเดียว เพิ่นใช้ผ้าเพียงผืนเดียวเป็นผ้าสำหรับกางกฐิน เฮามีศรัทธา เฮาก็สามารถที่จะร่วมกันในการถวายได้ ผ้าทั้งหมดน่ะคือผ้ากฐิน แต่ว่าเพิ่นก็นำผ้าเพียงผืนเดียวไปกาง จึงว่าพระได้ผ้า แต่ว่าก็จะต้องเป็นพระที่อยู่จำพรรษา เป็นพระที่อยู่จำพรรษาในอารามนั้นๆ มื้อวันที่ 25 เป็นมื้อทอด แม้อาตมามาเนี่ย อาตมาก็บ่มีสิทธิ์เลย แม้วัดอื่น พระรูปวัดอื่นมาก็บ่มีสิทธิ์ ถึงแม้ท่านเจ้าอาวาสเพิ่นสิเกรงใจว่าอาตมาเป็นรองเจ้าคณะอำเภอ มานั่งร่วมนำในการรับกฐิน อาตมาก็บ่มีสิทธิ์ ขอเพิ่นก็บ่ได้ เพิ่นให้ก็บ่ได้ แต่ก็จะเป็นตกอยู่ในสงฆ์เพียงแต่พระที่อยู่จำพรรษาในวัดนั้นๆ ในอารามนั้นๆ จึงว่าพระเป็นผู้ได้ผ้า ปัจจุบันนี้มีความทันสมัย มีความเจริญก็คือผ้า เป็นผืนเป็นไตร ที่มีร้านค้าร้านขายเขาตัดเขาเย็บเขาย้อมให้เรียบร้อย เฮาก็ซื้อผ้าสำเร็จมาเรียบร้อย เมื่อถวายท่านไปแล้ว ท่านก็เอาไปกางกฐินต่อได้ แต่เฮาอาจจะพบจะเจอในอดีตเอย หรือว่าบางสำนักครูบาอาจารย์ที่ยังคงรักษาธรรมเนียมเก่าๆ ก็คือถวายผ้าขาว หลังจากทอดกฐินเสร็จเรียบร้อย เพิ่นก็จะเอาไปตัด เอาไปเย็บ เอาไปย้อม ตากให้แห้ง แล้วก็ค่อยเอาไปทำการกางกฐิน แล้วก็จะต้องเสร็จเรียบร้อยภายในคืนนั้นๆ บ่ให้ข้ามมื้อไป บ่ให้เกินเที่ยงคืนไป อาตมาว่ายุคสมัยมันมาคู่กัน พระราปัจจัย น้อมนำหนุนส่งให้ญาติโยมท่านทั้งหลาย จงเป็นผู้เจริญโดยจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ ทุกท่านทุกคน รับประทานแสดงพระธรรมเทศนา ขอยุติลงคงไว้แต่เพียง เอวังก็มีด้วยประการฉะนี้ สุโพธิตา สาธุธัมมา สุธัมมาตา ยกขึ้น ยกตั้ง ตั้ง ยกขึ้น สาธุ ต้องยกได้ พัฒนาในส่วนบุญที่เฮาได้เฮ็ดได้ทำได้สร้าง ยะถาวาริวหาปูราปาริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะนิจจัง พุทโธปะฏิคคัณหาตุ อัญญะยันตัง กาลันตะเร สังวุตติง อุปะปุชเช กาเยนะ วาจายะ วะ เจตะสะ วา ธัมเม กุกกัมมัง ตุ อัญญะยันตัง กาลันตะเร สังวริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจ เจตสา วา สังเฆ อุตตมัง ปกตัง มยา ยัง สังโฆ ปฏิคคัณหาตุ อัจจญันตัง กาลันตเร สังวริตุง วา สังเฆ นิมนต์ให้พร ครับ ลำดับต่อไปนะครับ ก็จะเป็นการถวาย